మీకు వండి పెట్టడం ఇష్టమా? తినడం ఇష్టమా? అసలు ఏంటమ్మా ఈ క్వెషన్ అనుకుంటున్నారా? నాకైతే మ్యారేజ్ బిఫోర్ వరకు ఓన్లీ తినడమే తెలుసండి. ఎందుకంటే అప్పుడు వంటలు చేసేదాన్నే కాదు. అసలు వంట రూమ్‌లో కూడా పోయేదాన్ని కాదు. బట్ వన్స్ మ్యారేజ్ అయిన తర్వాత అన్నీ నేర్చుకున్నాను. అప్పటి నుంచి నాకు అందరికీ చేసి పెట్టడం అంటే చాలా ఇష్టం. లాస్ట్ టైమ్ ఇంటికెళ్ళినప్పుడు ఆల్మోస్ట్ నేను అప్పుడు బెంగుళూరుకైతే రిటర్న్ అవుతున్నా. ఆ టైంలో మా మామయ్య అయితే చెప్పారు, "నీ దగ్గర వడ పులుసు చేసుకుందాం అనుకున్నాను. బట్ మర్చిపోయాను" అని. అది గుర్తుపెట్టుకొని ఇప్పుడు సమ్మర్ హాలిడేస్‌కి మా అత్త, మామ అయితే బెంగుళూరు వచ్చారు. ఇంకా వాళ్ళ కోసం ఆఫ్టర్‌నూన్ అయితే పులిహోర, దద్దోజనం, మసాలా వడలు చేశాను. ఈ వడలతో పులుసు చేసుకుంటే చాలా బావుంటుంది. అందుకోసమే నైట్ అయితే మామయ్యకి పులుసు చేసి పెట్టాను. అందరూ కూడా హ్యాపీగా తిన్నారు. వాళ్ళు హ్యాపీగా ఉంటే నాకు చాలా హ్యాపీగా అనిపిస్తుంది. వీడియో నచ్చితే లైక్ అండ్ సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్.